축복 10km도 왔어 우리가? 여기에 연인 능선으로 내려가는 팻말이 이렇게 있어야 되는데 떨어져 나가고 없어. 우리가 온 게 연인 능선이야. 연인 능선이 이렇게 있어야 돼. 그리고 이쪽으로 연인 산장 가는 게 있어야 되는데 산장 가는 길도 없어. 고생했어. 다시 삼거리에 왔습니다. 용추계곡은 이쪽으로 직진이고요. 우리는 전폐곡에 가기 위해서 이쪽으로 갑니다.